핑크뻥 핑크뻥 공룡 유치원 뿜뿜뿜 치킨치킨 뿜뿜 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 디더와이 바람의 몸에 맡긴 채 왼쪽으로 슝 오른쪽으로 슝슝 하늘을 다닌 멋쟁이 인용 푸테라노동이라네 푸테라노동은 수다쟁이 안녕 난 물고기 사냥꾼 푸테라노동이야 하늘을 멋지게 날며 사냥하지 이렇게 날개를 쫙 펴고 슝슝 하늘을 날다가 물고기를 휙 낚아채는 거야 푸테라 수다만 떨다 사냥은 언제 할래? 자고로 사냥이라는 건 말보다 행동으로 보여줘야 하는 거야 나 먼저 간다 푸테라님 출발 푸테라노동은 커다란 날개를 쭉 펴고 멋지게 하늘로 날아올랐어요 슝슝 나만큼 잘 날아다니는 공룡도 없을걸 푸테라노동은 커다란 날개는 얇아서 한 번 찢어지면 다시 날 수 없는 거 몰라 아 알았어 알았다고 아우 잔소리쟁이 시끄러워 죽겠네 어허 사냥감 발견 멋지게 성공 어 저기 또 있다 푸테라노동이 연이어 물고기 사냥에 성공하네요 그런데 바닷가에서 물고기 사냥을 하는 공룡이 또 있어요 무거운 발톱 갈고리 발톱 내 이름은 바리오닉스 악 갈고리 발톱으로 먹이를 휙 나는야 최고 사냥왕 하하하하 으아 내 발톱 푸테라노동은 뿌리주머니 가득 물고기를 담고 나무 위에 앉았어요 어 푸테라네 사냥에 성공해서 좋겠다 나는 사냥도 못하고 으으 배고파 하아 이제 먹어볼까 어? 이게 무슨 소리지? 푸테라한테 한 마리만 달라면 안주겠지? 하하 바로 그거야 푸테라 안녕 어 바리오닉스구나 안녕 넌 어떻게 그렇게 물고기 사냥을 잘해? 날카로운 발톱도 이빨도 없는데 말이야 나한텐 이 긴 부리가 있으니까 잠깐 그러니까 넌 이야기를 재미있게 한다면서 다들 내 칭찬을 하더라 나도 듣고 싶어 어? 내 칭찬을 한다고? 그럼 딱 하나만 해줄게 너 티라노사우르스끼리 싸우는 거 본 적 없지? 난 봤어 두 마리가 서로 입을 크게 벌리는데 입이 이따 바른 거야 맙소사 우와 재미있다 부테라 그런데 네 입도 정말 크구나 내 입이 좀 크긴 하지 한번 크게 벌려 봐 우와 크다 조금만 더 크게 벌려 봐 티라노사우르스보다 커? 푸테라 푸테라 물고기 아주 잘 먹었어 너 듣던 대로 정말 수다쟁이구나 안녕 바리오닉스 내 물고기 불쌍한 우리 푸테라노돈 배가 고파서 어쩌지요? 긴 주둥이 입령 푸테라노돈 무거운 발톱 바리오닉스 구독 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 버튼 눌러줘